దగ్గు ఎక్కువగా ఉండి గొంతులో ఇరుక్కొని చాలా ఇబ్బంది పెడుతూ ఉంటుంది. అలాంటి టైంలో ఇలా ఒక హాఫ్ స్పూన్ పసుపు తీసుకొని కొంచెం మిరియాల పొడి, ఇదైతే కొంచెం గరుగ్గా ఉంది, పొంగల్లో కోసం చేసి పెట్టాను. చిన్నగా సన్నగా ఉంది తీసుకొని, లేకపోతే మెత్తగా వేసేసుకోండి మిరియాల పొడి. మెత్తగా ఉన్న మిరియాల పొడి ఒక హాఫ్ స్పూన్ వరకు తీసుకోండి. ఇది రెండు కలిపి చూడండి, నేను మళ్ళీ వేస్తున్నాను. ఇంత తీసుకున్నాను. ఇవి రెండు కలిపేసి పాలల్లో వేసుకొని తాగేసేయండి. వేడి పాలు తీసేసుకొని మిక్స్ చేసుకొని తాగేసేయండి. చక్కెర అయితే వద్దు, దగ్గున్నప్పుడు చక్కెర వేసుకోకుండా ఇవి రెండు మాత్రమే మిక్స్ చేసుకొని తాగేసేయండి. మిరియాల పొడి ఎంత అద్భుతంగా పనిచేస్తుందంటే లోపల ఉన్న గళ్ళని లాక్కొచ్చి నోట్లోకి తోసేస్తుంది. అప్పుడు ఉమ్మేయాలి. కొంతమంది మింగేస్తూ ఉంటారు, అలా చేస్తే మళ్ళీ మళ్ళీ దగ్గు వస్తుంటుంది. అంత అద్భుతంగా పనిచేస్తుంది. నేను ఇది ఫేస్ చేశాను, మీరు ట్రై చేయండి.